ธรรมะสั่งสอนเรียบร้อยดี กฎหมายก็บ่ต้องมี ก็เรียบร้อย คันธรรมะเฮาสอนบ่ได้ บ่เป็นพื้นจากนี้ เขาต้องจับไปเฆี่ยน ทางกฎหมายติดตาราง ลงโทษอย่างร้ายแรง เอาไปยิงตาย ทางโลกเป็นอย่างนั้น ทางธรรมเฮาค่อยพูดกันไปเรื่อยๆ ตายของคนในโลกนี่ ปืนยิงตุ้มมันเห็นหมดทุกคน ตายทั้งพระวินัย ทั้งพระเงียบ ตายอยู่ในห้องผู้เดียวก็ได้ ตายหันใจอยู่ บัดพระพงษ์แห่งตายได้ไวนี่ เอาขนมไปกินอยู่ในกุฏิก็ได้ ธรรมะเป็นจั่งซั่น กฎหมายบ้านเมืองกัน คันคนบ่เห็นเนี่ยบ่บาป กฎหมายพระพุทธเจ้ารักษาหมู่เฮานี่ เห็นก็บาป บ่เห็นก็บาป มันสิยังเหลือหลายปานใด เห็นจั่งบาป บ่เห็นบ่บาป อันเหตุบ่เกิดมาแล้วมันบ่เป็น อย่างผมสืบสวนว่า เป็นหยังถึงจะปกปิดเอาไว้ อาย อายมันสิบ่เฮ็ดหยัง ว่าสิบ่ให้ไผฮู้จัก จั่งซี้มันยังอมอยู่ได้ มันความเห็นเพียงแค่นี้ มันก็เป็นอาชีพความบวชในพระพุทธศาสนา อาชีพแต่ก่อนผมคิดว่าเป็นพระเล็กเณรน้อย ผมคิดว่าอาชีพเนี่ยมันสิมีจำพวกหนึ่งต่างหากเว้ย มันสิเป็นหยังบ่ฮู้จัก ว่าซุมื้อมันบ่ทันมีอาชีพ อาชีพแท้ๆ นั่น จักมันสิเป็นจั่งใด บ่ฮู้จักอาชีพ บัดเบิ่งไปเบิ่งมา เบิ่งไป เรียนอยู่ก็บ่ฮู้จักหรอก มาปฏิบัติในใจของเฮา ค่อยฮู้จักไป ฮู้จักไป ยิ่งได้ดื่มรสธรรมะของพระพุทธเจ้าไป ยิ่งละเอียดสุขุมเข้าไปเรื่อยๆ อาชีพแม่นพวกหมู่เฮานี้ว่าได๋ บัดหาใดมันทำบาปผิดสกปรกลามกขึ้น มันบ่อาย มันเป็นอาชีพทั้งนั้น มันนอกศาสนาทั้งนั้น คิดสกปรกลามกขึ้นในใจเจ้าของแล้วก็ไปทำจั่งซั่น มันเป็นอาชีพ เฮ็ดแล้วก็บ่แก้ตัว บ่แก้ตัวเจ้าของ ดีใจอยู่ว่าคันครูบาอาจารย์หมู่ฝูงบ่เห็นดอก บ่เป็นหยัง คิดให้แน่ ความเป็นจริง ความดี ความชั่วสิปิดแน่นบ่ได้ ให้พากันเข้าใจ แม่นสิไปทำอยู่ผู้เดียวก็บ่มี ปิดบ่ได้ ธรรมะความจริงต้องเปิดอยู่ทุกเวลา หาว่าคันหมู่บ่เห็นแล้วก็แล้ว บ่เป็นหยัง มันบ่ได้เป็นจั่งซั้น ความจริง มันบ่ได้ทำ มันก็จริงโดยการบ่ได้ทำ มันได้ทำ มันก็จริงเพราะการกระทำ มันสิไปไสพ้น มันบ่พ้นดอก พระผู้ใดเณรผู้ใดถ้าเฮ็ดอิหยังลง อยากเฮ็ดผิด ความอยากเฮ็ดผิดคือความสกปรกลามกเกิดขึ้นในใจของเฮานะ คันสิไปทำสิ่งนั้นก็ฮู้อยู่ว่ามันผิด แต่ระวังหมู่สิเห็นเนี่ย ครูบาอาจารย์สิฮู้เท่านั้น คันอยู่ที่ลับครูบาอาจารย์บ่เห็นนำ หมู่บ่เห็นนำเนี่ย เฮ็ดโลด กระทำสิ่งเหล่านั้นโลด นี่ มันโง่ที่สุด คันมันเป็นจั่งซั้น มันหาความบริสุทธิ์บ่ได้ คิดว่าความปกปิดมันสิมีอยู่ในโลก พระพุทธเจ้าเป็นผู้รู้ทั้งหลาย ท่านบอกว่ามันบ่มีเรื่องปกปิด ทำดีมันก็ดีอยู่หั่นน่ะ ทำชั่วก็ชั่วอยู่หั่น บ่ต้องเมินมองดูผู้ใดผู้หนึ่งเลย ถ้าเราพิจารณาดีแล้ว ชัด ฉะนั้นเพิ่นจึงบ่ค่อยซ่านินทากับสรรเสริญ มันเป็นของโลก นินทาสรรเสริญ ลาภยศสรรเสริญ เป็นของโลก เป็นของโลกนี่ก็ตาคนเห็น หูคนได้ยิน หูคนก็บ่คือหูพระ ตาคนก็บ่คือตาพระ ตาคนคันชอบใจแล้วมันก็ว่าดี ผิดมันบ่ว่า ผิดจากความจริงมันบ่ว่า ว่าแต่มันชอบใจมันก็ว่าดี หูได้ยินเสียง มันม่วน มันไพเราะ มันก็เข้าใจว่าถูกใจของมันน่ะ มันก็ว่าเสียงนั่นดี เนี่ย แม้นมันผิดอยู่ มันก็ว่าดีอยู่ นี่จำพวกโลกเป็นอย่างนั้น ความสรรเสริญเยินยอ ความนินทา กาเลียดต่างๆ พระพุทธเจ้าเพิ่นข้าม อันนี้มันเป็นน่ะ จิตคนที่หมกมุ่นอยู่ในโลก โลกธรรมแปด เป็นโลกธรรมที่ เป็นธรรมที่ธรรมะครอบใจสัตว์โลกอยู่ เมื่อมันครอบใจสัตว์โลก สัตว์โลกย่อมเป็นไปตามธรรมน่ะ มีลาภก็ดีใจ เสียลาภก็เสียใจ คันเขาสรรเสริญก็พองตัวขึ้นมา ถ้าเขานินทาก็เสียใจ ถ้าเฮาเป็นจั่งซั้นนั่นนะ เฮาอยู่จมอยู่ในโลก อยู่ในวัฏฏะ บ่ทันมีหวังสิได้พ้นจักเทื่อ บ่พ้อความจริง ถ้าไปพบความจริงแล้วนั่น เพิ่นบ่ฮู้ซ่าหมู่น่ะ ตั้งใจเลย ไผสิสรร สร้างความดี ไผสิสรรเสริญก็ตาม ไผสินินทาก็ซ่าง เพิ่นบ่ได้ฮู้ซ่าโลก เพิ่นข้ามโลก มิฉะนั้นจิตของพระอริยเจ้าทั้งหลายมันจึงแปลกจากมนุษย์หลาย เฮาบ่ต้องดูไกลดอก สรรเสริญกับนินทา เช่นอุปการะคุณนี่แม่น การเคารพนับถือนี่แม่น เป็นเยี่ยงอย่างของพระอริยเจ้าทั้งหลาย สรรเสริญ แต่เพิ่นเน้นหนักลงอยู่ว่า โลกธรรมแปดประการนี่ เป็นธรรมของสัตว์โลก มันครอบงำใจสัตว์ ครอบงำใจมนุษย์อยู่ สัตว์โลกก็เป็นไปตามธรรม เป็นไปจั่งใด เขาว่าดีก็ดีใจ แม่นเฮาทำชั่วอยู่ เขาว่าดีก็ยังดี คันเฮาทำผิด เขาว่าดีก็ยังดีอยู่ คันเฮาทำดี เขาว่าบ่ดี ก็ยังเสียใจนำเขาอยู่ นี่เรียกว่าสัตว์โลกเป็นไปตามธรรมนะ แล้วมันมืด บ่มองเห็นว่ามันถูกหรือไม่ บ่ได้มองเห็น โลก ถ้าเพิ่นเปลี่ยนจากโลกเนี่ย เพิ่นว่าเป็นโลกุตตระ คือมีความรู้สึกขั้นเหนือโลก บ่ได้เชื่อคน เพิ่นเชื่อตามความจริง เพิ่นบ่ได้เป็นไปตามโลกธรรม เพิ่นบ่ยินดี เพิ่นบ่ยินร้าย คือกัน สังวรสังรวมอินทรีย์หก คือตา หู จมูก ลิ้น กาย ใจ ไม่ให้ยินดียินร้าย เนี่ย ไม่ให้ยินดี ไม่ให้ยินร้าย ไม่ได้ยิน เห็นรูป ฟังเสียง ดมกลิ่น ลิ้มรส โผฏฐัพพะ รู้ธรรมอารมณ์ทางใจ เดี๋ยวนักปฏิบัติเฮาก็ ถ้าเราซึ้งอยู่กับเจ้าของ เราก็พอฮู้จักได้อยู่ มันยินดีบ่ มันยินร้ายบ่ มันยินดีหลายปานใด มันยินร้ายหลายปานใด มันยังน้อยยังหลายพอปานใด มันก็พอสิคำนวณได้อยู่ ถ้าเฮาตั้งใจมีศรัทธาปฏิบัติละถอนมัน จับมันมาพิจารณา จนกว่าให้มันน้อย มันเบา มันบางลงได้ เพราะว่ามันฮู้จักทุกคนน่ะ ใครมีสติ ใครมีศรัทธาพิจารณาอยู่เนี่ย มันบ่เหลือหรอก จั่งซั้นมันก็เป็นวัฏฏะอยู่นะ เฮาเนี่ยมาเอาแต่ทุกข์ มาเอาแต่ยาก ของเฮ็ดนำกิเลสตามใจมันอยู่ จั่งซั้น ตามใจกิเลสอยู่ มันก็หลงบ่เซาจักเทื่อ ไปยึดในลาภ ในสรรเสริญ ในยศน่ะ อย่างที่ผมกล่าวให้ฟัง ความยึดนี่แหละ มันเป็นสิ่งที่สำคัญ เป็นตัวภพ ยึด ยึด ภพเป็นเหตุให้เกิดชาติ ภพคือศีรษะเฮานี่ จั่งซี้เป็นต้น ศีรษะ คือหัวเฮานี่นะ คันขึ้นไปขึ้นมาเนี่ย สิหายก็หัวมันซั่นเฮานี่ หัวมันเขายังบายได้ หัวคนนี่บายดอก ผมว่ามันเกิดชาติขึ้นโลดเดี๋ยวนี้ เป็นเหตุให้ผมคิดได้อย่าง ใช่ไหม ใจมันโตน มันสิหายหรือมันจั่งใด คือมีไผพลิกเปลี่ยนจั่งซี้ ไปสหรัฐเขาเอาตีนนี่ใส่หัวลูก มีปัญญาหลาย แต่ว่าเฮ็ดจั่งซั้นได้ก็ยังสิบ่ดีอยู่เด้ ถ้าบ่มีปัญญา ว่าสิบ่เกิดอีกก็บ่แม่นคือกันเด้ ความโกรธอย่างอื่นก็ยังมีอยู่ อันนั้นเขาเรียกว่ามันเป็นประเพณีซะก็ได้ ประเพณีก็ซ่าง ก็คนน้อมมาใส่ธรรมะ ถ้ามีความหวงแหนในศีรษะนี่ ยึด ความยึดนี่ ตัวยึดนี่ ตัวภพนี่ ถ้ามีไผมาข้ามศีรษะหรือมาจับมันเกิดชาติ คือบ่ดีใจเลย นี่คือชาติ เกิดชาติก็เกิดทุกข์ ชาติทุกข์ ชราที่ทุกข์ พยาธิมรณะทุกข์ไปเลย บ่ต้องไปดูเอาไกลหรอก อาการ 32 เนี่ย มันเกิดจากไส ก็หมายความว่าเฮาหวงบ่ได้ ยึดบ่ได้นั่นน่ะ บ่หั้นน่ะ เป็นแดนเกิดของทุกข์ เป็นเหตุให้ทุกข์เกิดตรงนั้น ทุกข์ เหตุให้เกิดทุกข์ ความดับทุกข์ รู้จักข้อปฏิบัติความดับทุกข์ ว่าก้นก็คือหัว หัวก็คือก้นอยู่แล้วน่ะ เพราะปานกันนี่ มันก็บ่มีหยัง คันคิดได้จั่งซั้น ปล่อยมันซะ อุปาทานมันก็หมดไป มันก็บ่มีหยังสักอย่าง เฮาสิเห็นได้ง่ายๆ ว่าเฮามีภพบ่ ชาติเฮาหมดหรือยัง ภพมันหมดหรือบ่ ชาติหมดหรือบ่ พระพุทธเจ้าประกาศโลดอะ อิหยังเพิ่นหมดเพิ่นสิ้นไป เพิ่นว่าไป เพราะมันเห็นนี่ บ่แม่นเห็นอย่างอื่น โลกุตตระ คันจิตเป็นโลกุตตระจิต เพิ่นบ่ได้เกี่ยว มันข้ามหมดหมู่นี่ เรื่องยึดมั่นถือมั่น ทั้งก้นทั้งหัวสารพัดทุกอย่าง เพิ่นบ่ได้ถือ บ่ได้ถือ บ่ได้ถือจริงๆ น่ะ บ่เพียงว่าแนวนี้เราบ่ยึด แนวหน้าเรายึด บ่ได้เป็นจั่งซั้น เสมอกันทั้งหมด ถ้าบ่ยึดสิ่งทั้งหลายเหล่านี้ อย่างอื่นก็บ่ยึด บ่ยึดด้วยกันทั้งนั้น ถ้าหากว่า ยึดบ่อนนี้บ่ยึดบ่อนอื่น ก็ยึดอยู่นี่ มันก็บ่แม่นของข้อยอันนี้ก็ดี มันบ่แม่นอีกนะ มันก็ดี มันบ่แม่นโลกุตตระจิตเนี่ย พระพุทธเจ้าเฮาเพิ่นสอน เพิ่นสอนให้เบิ่งกับเจ้าของเห็น บ่หยังสิบ่เห็น บ่ต้องสงสัย อันใดมันยังเหลืออยู่ มันก็เฮ็ดบ่ให้มันเหลือ ผู้ใดฮู้จักความเหม็นของขี้ไก่นี่ จะฮู้จัก ขี้ไก่นี่มันเหม็นนี่ ติดมือมันเหม็นนี่ ต้องล้างมันออก ล้างขนาดหนึ่งเอามาดม มันยังเหม็นอยู่นั่น อย่างว่ามันบ่ทันเบิด ล้างมันจนถึงที่สุด มันจนหายเหม็นนั่น เรียกว่าหมดขี้ไก่ มันเซาเหม็น เบิดกิเลสจั่งซั้น นะ เบิด มันเบิดจั่งซั้น ถ้าเฮาฮู้จักอันนี้ก็ฮู้จักเรื่องกิเลสของเจ้าของ บ่ต้องไปดูไกล ถ้าเราฮู้เรื่องของมันน่ะ ดูนี่ก็ฮู้จัก เฮาก็ฮู้จัก เบิดของมันหมด แล้วเฮานี่ โลภโกรธหลงก็หวงไปอยู่น่ะ มันได้ตีได้ฆ่ากัน มันเป็นโลกธรรม คันโลกุตตรจิตเพิ่นบ่ได้ว่า เฮาไปติดชั่ว ไปติดดี ไปติดลาภ ติดยศสรรเสริญ เพิ่นจึงว่าธรรมแปดประการนี่เป็นโลกธรรม ธรรมอันครอบงำสัตว์โลกอยู่ สัตว์โลกย่อมเป็นไปตามธรรมนั้น เป็นไปจั่งใด เขาว่าดีก็ดีใจ เขาว่าบ่ดีก็เสียใจ มีเบิดซุคนตัวใดนี่ เป็นจั่งซั้นบ่ นั่น ให้เบิ่งมันจั่งซี้ก็ฮู้จักดอกกิเลสนั่น แต่ว่ามันดีใจก็ฮู้จักว่า เออ อันนี้มันผิด กิเลสเฮายังหลาย นี่ก็ยังดีอยู่ได้ ถ้ามีความเสียใจอยู่ก็ฮู้จักว่า พี่น้อมเข้ามาหาเจ้าของ เออ อันนี้มันยังอยู่เฮา เนี่ย จำพวกนี้ก็มีอยู่แต่น้อย นะ จำพวกหนึ่งคันดีใจแล้วเขาช่วย คันเสียใจแล้วขวดใส่กระบองตีเปี้ยหมด นี่ จำพวกนี้ยังหลาย บ่ฮู้เรื่องอิหยังเลย บ่ฮู้จักการละ บ่ฮู้จักการบำเพ็ญ ยังหลาย แล้วเฮาสิวัดใส่ในใจของเฮาได้ บ่ให้ยินดี บ่ให้ยินร้าย มันเป็นหยัง เป็นหยังบ่ให้ยินดียินร้าย เฮ็ดจั่งใดสิเฮ็ดได้ เฮาต้องมาพิจารณา ยินดีนั่นมันเป็นเหตุให้ทุกข์เกิดได้บ่ ยินร้ายมันเป็นเหตุให้ทุกข์เกิดได้บ่ ความดีใจมันเป็นเหตุให้ทุกข์เกิดได้บ่ ความเสียใจมันเป็นเหตุให้ทุกข์เกิดได้บ่ นี่ก็บ่ฮู้จัก ลางคนไปมองแต่เรื่องเสียใจ เรื่องดีใจบ่ได้มองเห็น กิเลสละเอียด มันสอบใจเฮา นะ พระพุทธองค์ท่านสอนให้ฮู้จัก อย่ายินดี อย่ายินร้าย ฟังนี่จ้ะ สังวรสังรวมอินทรีย์หก คือตา หู จมูก ลิ้น กาย ใจ ไม่ให้ยินดียินร้าย ในเวลาที่เห็นรูป ฟังเสียง ดมกลิ่น ลิ้มรส โผฏฐัพพะ รู้ธรรมอารมณ์ด้วยใจ สอนกันแต่ทั้งปีไป เราขึ้นไปพุ้นจบ หลายประโยค ก็สอนอยู่จังซี่แหละ แต่ความเป็นจริงเฮายินดียินร้ายบ่ บ่ได้พิจารณาห้ำฮ้อนตรงนี้ให้ชัดเจน ถ้าหากว่าเฮารู้เรื่องชัดมันอย่างต่าง ความยินดีมันก็เป็นเหตุให้ทุกข์เกิด ถ้าเราไปหมายมั่นมัน ความยินร้ายมันก็เป็นเหตุให้ทุกข์เกิด สิ่งทั้งสองอย่างมันมีราคาเท่าๆ กัน คันมันเกิดขึ้นมา มันเห็นโทษมันทุกอย่าง คันความยินดีขึ้นมาก็ได้สักแต่ว่ายินดีเท่านั้น ถ้าความยินร้ายเกิดขึ้นมาก็สักแต่ว่าความยินร้ายเท่านั้น เท่านี้มันก็ระงับเห็น พิจารณาไปตรงหายไป เนี่ย เนี่ยพ่อเฒ่าไปยังไงน่ะ เนี่ยพ่อยังก่อนน่ะ นั่น ผู้เฒ่านั่นนะ นั่น เจ๊จ้อยนั่นน่ะ เออ ชื่อจังได๋ก่อน ฮะ ชื่อเพีย เพียอีหลีบ่ เพียบ่ เฟื่อ เฟื่อ โอ้ เฟื่อ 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 บ่ย่างอยู่เด้อ มันเตียงอยู่บ่ซุมื้อนี้ แนมเบิ่งคือจังสิบ่เตียง มันหากสิเตียงอยู่ได้หั่น แนมทรงมันเนาะ เตียงอยู่บ่ มันเตียงอยู่บ่ซุมื้อนี้ บ่แม่นน่ะ ตัวพร้อมกันเว้าเด้อเว้ย เตียง มันสิใจบ่ขาดเตียงบ่หรอก อย่าไปเข้าข้างมันนะ มาเข้าข้างพระพุทธเจ้านำกันพี้น่ะเว้ย เออ ไปปกปิดมันไว้จังซั่นแล้ว เพราะมันได้กำลังขึ้นมา มันดันเจ้าของตาย บ่รู้จักหยัง ไอ้คนเมืองใหม่ จริง บัดนั้นบ่เคยเป็นไข้เป็นหนาว ไข้ที่เดียวตายสำเร็จคน นะ มันจริงขึ้นมา ระวังให้ดีนะเถาะ มองข้ามมันไป ฉะนั้นผมจึงกำชับทั้งหลาย เรื่องทั้งหลายเหล่านี้ มันบ่แม่นว่ามันอยู่ไกล มันลึก มันยังลึก มันยังลึก มันมองไม่เห็น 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 อย่าประมาท คำสอนพระพุทธเจ้าท่านสอนว่า ท่านสอนภิกษุทั้งหลายอย่าประมาทเท่านั้น คืออย่าประมาทแล้วมันหมดเลย มันครอบแผ่นดินเลย อย่าประมาท เห็นไหมล่ะ ปีนี้เห็นไหม ไฟมันช็อตไปหลาย เห็นไหม มันระเบิด นี่ อย่างนั้นต้องควบคุมตัวของใครของมัน ต้องระวังทุกคน ไอ้ความมุ่งหมายของนักบวชเนี่ย คือเราจะปฏิบัติให้มันพ้นทุกข์ ถึงแม้มันไม่พ้นทุกข์ก็พยายามทำทุกข์นั้นให้มันน้อยลง อย่าไปทำเครื่องสกปรกในพระศาสนา ถ้าไปไม่ไหวแล้วมาลาผม ผมไม่ให้อยู่หรอก สึก อย่าไปทำให้มันเสียหายในเมื่อเวลาเราอยู่ในพรหมจรรย์ พรหมจรรย์ ได้ยินเขา โอ้ย ท่านเข้าอยู่ในพรหมจรรย์นี่ โอ้ย หน้าแล้งดีเลยเนาะ ศีลน่ะ บ่จักเดือด อย่าไปหลงนะ เขาอยากชอบพูดกับหลวงตานะ โอ้ย หลวงตานี่ตั้งแต่เป็นอยู่ฆราวาสพุ้น โอ้ย มาบวชมีสีมีสัน หน้าแดง ต้องศีลถือหน้า เพิ่นว่าหลงเจ้าของนั่น เดือด ให้มันทาให้หน้าแดงๆ ศีลมันเป็นสีแดงสีดำจั่งซั่นดอก นี่สิหลงหลาย เดือด เดือด นะ ถ้าพูดตามความเป็นจริงเนี่ย อย่าพอแล้ว พวกพิจารณาให้หนัก แต่ก็บ่แน่ดอกนะ มันจะน้อยตายก่อน อย่าพอก็มี แต่เป็นลักษณะโดยลำดับ มันเป็นกันผู้เกิดก่อนตายก่อนน่ะ ว่าแต่แน่ แต่ก็บ่แน่เด้ มันเป็นเรื่องของจั่งซั่น ลูกตายก่อนพ่อก็บ่อึดบ่อยาก อย่างใดก็ซ่างมันเถอะ มันตายทุกมื้อแล้วเฮาน่ะ ต้องพยายามที่สุด มื้อหนึ่งจะต้องให้นึกถึงความตาย พอนั่งปุ๊บต้องตายเลย ถามมันโลด จั่งให้มันกินข้าว คันบ่ทันได้ถามว่ามันตายบ่ อย่าให้มันกินข้าวนี่ นึกถึงความตายให้กำหนดพิจารณาโลด ต้องถามถึงว่ามันฮู้จักความตายบ่ นึกถึงความตายหรือยังนี่ ต้องถามเรื่อย โดยเฉพาะอย่างยิ่งบัดเฮาสินอน หรือหากว่าเฮาสิฉันจังหัน ตายแล้วบ่ ให้มันนอนๆ ให้มันนานๆ ซะก่อน ให้มันอยู่พิจารณา พระพุทธเจ้าเพิ่นว่าการขบการฉัน การไปการมา ทุกอย่างให้พิจารณา ยกตัวอย่างการฉันจังหันเป็นตัวอย่าง ให้ฮู้ง่ายๆ สิฉันกันซุคนตัวหั่น เพิ่นให้พิจารณาซะก่อน คันบ่พิจารณามันโลภอาหาร อาหารโลภบ่ฮู้จักประมาณ พอเขาถวายว่า แนมเบิ่งแต่เฮาเนี่ย หมู่นี้ ครูบาอาจารย์ฉันเนี่ยว่า เพราะว่า แล้วก็เสยแฮงแนมเบิ่งเรื่อย มันฮ้อน มันบ่เอาหยังหั่น มันสิตอกโลดหั่น เบิ่งอะไรน้ำลายไหลออกคือมาบ่ พิจารณาไปสังโยชน์ก็บ่ทันเขา หุบหน้า หุบหลังเขาแน่ อันนั้นมันคนเป็นบ้าตัวนั้น แม่นกินก็บ่ฮู้จักประมาณกันปานนั้น บ่ฮู้จักคำเข้าให้กลมกล่อมให้มันยาว คาคืบ ยัดเข้ากัดสี่เทื่อห้าเทื่อ บ่ำบ่ำ ก็บ่ฮู้จักเจ้าของ เพิ่นว่าให้ฉันคำเข้า ให้มันยาว ให้มันกลมกล่อม เพิ่นว่า บ่เห็น เพิ่น ให้มันยาวคือเสือกับม้านี่ ยัดเข้าบ่ำบ่ำ บ่ฮู้จักเจ้าของ ในเวลาหนึ่งคนบ่มีสติคือเป็นบ้า บ่มีสตินาทีหนึ่งเป็นบ้านาทีหนึ่ง คนเคยเบิ่งเขาบ่ สติทั้งหลายเหล่านี้ให้พิจารณาเข้าไว้ดีๆ การขบฉันก็พิจารณา มันจะได้เห็นเวทนาของมันคือความหิวนี่ หิวจัดขึ้นมา บ่ได้มีที่พึ่งเนี่ย ก็แนมไปทางขวา มันนั่นฉันเห็นนอน เพิ่นนั่นฉันเนี่ย แต่กูจะเป็นครูบาอาจารย์เองเด้ ว่าจะเข้ามากูสิพาทำ กูถึงสิง่าย ต้องพิจารณารอบคอบซะก่อน แต่มันถูกกลางมัน พิจารณาไป อาหารนี่ เฮาหามานี่มันของผู้ใดนี่ ของชาวบ้านเขาให้มา ลางเทื่อก็โลภอยากได้หลายผู้เดียวได้หลาย อายชาวบ้านเขานี่เขาให้มา เขายังให้มาได้ บัดหาเฮาได้มาแล้วสิแบ่งผู้อื่นก็บ่ได้ มันคือชั่วกว่าเขาหลายแท้ จื่อบ่ไว้ สอนเจ้าของจั่งซั่น มาสู่เทื่อต้องอายดอกมื้อนั้น อายออก อายออก รู้จักอาหาร พิจารณาอย่างให้มันปฏิกูล ผักแหน่ ผลไม้แหน่ เนื้อแหน่ ปลาแหน่ ใส่เข้าไปในบาตร แหน่หมด บ่มีแนวถิ่มเว้ย มีแต่แนวเป็นตาแซ่บเท่านั้น ตาย ห่วย พิจารณาคักว่าขี้ตัวนี่เว้ย ว่าจั่งซั่นนี่ ในใจเฮา ขี้ ในบาตรขี้ แม่นขี้บ่ล่ะ ไผว่า ไผว่าแม่นขี้บ่ กินขี้เจ้าของบ่ฮู้จัก ว่าจะได้แนวอื่น หวงกันกิน ตีกันกิน แย่งกัน พุทธกินขี้เจ้าของ หวงขี้คือหมานี่ แม่นตัวนะ เนี่ย พอนะครับ ครูอาจารย์เท่านั้น ไปบิณฑบาตตามสายจั่งซี้แหละ บิณฑบาตเอามาร่วมกัน เดี๋ยวแจก พระสุเทศน์แจก ไปอยู่มันคุ้มว่า มื้อนั้นก็ โอ้ ยามปลาดีปลาต้อนเขาจักหน่อยเนาะ เขาได้ปิ้งปลาค่อ ทอดน้ำปลาหน่อยใส่ให้เพิ่นเนี่ย พอเขาใส่ปั๊บ เอาผู้เดียวว่าจะเขาใส่ผมโดด เอาละบาดนี้ว่าซั่น เอาละบาดนี้ว่าซั่น สิเสื่องเอาอยู่ในบาดมัน กินแซ่บๆ มันจะค่ำนี่นะ มันบ่ถือแซ่บมันโดด ถือมัน ถือดัน ถือขังจังปัง จังปัง มาแต่ออกบ้าน เป็นที่สุกๆ แจงๆ เป็นที่แข็งๆ บาดอยู่บ่เซาจักเทื่อหั่นเนี่ย ปกหน้า ปกหลัง เอาออก เอามาหั่นก็เอาออก แกะมันหั่น เอาไว้หั่นน่ะ สิกินแซ่บๆ มันจะน้อยนะ ปิ้งปลาค่อน้อยจั่งซี้ บ่เคยกินจักเทื่อล้วนแล้วว่าซั่น เพิ่นบอกกับกิเลสเพิ่นนะ พอมาฮอดแจกอาหารกัน ท่านอาจารย์ทั้งรัฐ แจกเพิ่นสิเห็นอีหยังแล้ว ได้ลุกพังย่างขึ้นโดย นั่งมือขัดหลังส่องไปบาดเป็นแถว โอ้ย ท่านนี่ปันธรณีสูบบ่โลดเว้ย โอ้ เห็นของกูซะน้อ กิเลสย่านบาด พอดีเข้าไปกัน หัว จับลากหัวปลาค่อขึ้นมา เหมือนเป็นวันพระธรรมนะ เนี่ย เอาออกไม่ออกเพิ่นว่า เนี่ย พอขี่โรค มันเสี่ยงปลาไปกินผู้เดียวมันเบิ่งแน่เพิ่นว่า โอ้ย นี่ก็ปันตายเอาโลดเพิ่นว่า ในที่นั่นน่ะ วู้ นี่เป็นคนตายทั้งเป็นเดี๋ยวนี้ นี่แหละตัวกิเลสตัณหานี่ มันบ่พบพระนิพพานจักเทื่อก็เพราะมันเป็นจั่งซี้แหละ มันอักอยู่นี่แหละ วางเสียบัดอย่างนี้ โอ้ย หมาก็ว่าจะกินปลาค่อตัวนั้น เท่านั้นตัวย่าน ตั้งแต่มื้อนั้นมาโดน เห็นปลาค่อมันสิอยู่ในน้ำก็ย่าน มันบ่ทันตาย มันดิ้นอยู่ในน้ำก็ย่านเนาะ เออ เห็นปลาค่อน้อยๆ ก็ย่าน โอ้ย วันที่ 3 ที่ 4 มาเข้าไป ครูอาจารย์ โอ้ย คันสิไปเทศน์ก็เทศน์บ่อนคนบ่มีแน่ เทศน์ที่สงบระงับแน่ เพิ่นว่า นี่พอออกไม่ออกเต็มศาลาอยู่ก็ไปเทศน์ นั่นแล้ว เพิ่นว่า คนหูหนวกต้องบอกแฮงๆ บอกค่อยๆ มันจะได้ยินบ่ เทศน์ทีเดียวให้มันจื่อจนตายพุ้น แม่นนะบ่ เห็นปลาค่อขนหัวลุกยาบ ยาบ มันเป็นจั่งซั่นตัวล่ะ ครูบาอาจารย์เฒ่าทางด้านทางนี้ ลองบางทีน่ะ อาจจะไปบอกอย่างนั้นเนาะ ฉะนั้นเพิ่นจึงเทศน์ จำมา เนี่ยพอน่ะ โอ้ย นอนลุกขึ้นมากะหวาดสะดุ้งอยู่เรื่อย จักไปบิณฑบาตก็ย่านจะเข้าปิ้งปลาค่อสบาย เทศน์ทีเดียวเท่านั้นน่ะ จนตาย เศร้า เห็นปลาค่อแล้วเป็นปฏิปักษ์กันโดดบาดนี่ จักว่าเป็นจั่งใดมัน คือจั่งเป็นจั่งซั่นเอาก็เป็น ก็บ่เป็นมาหลายมื้อแล้ว มันมื้อนั้นคือจั่งเป็นนี่ ครูบาอาจารย์ก็พอดี มื้อนั้นเพิ่นคือจั่งลุกมาจั่งใดบ่จักผู้นี่ อย่าโกรธผู้เฒ่า เพิ่นใส่เอาทั้งข้างน่ะ รถยำข้าวเหนียว ตักเหนียวซอย กลืนก็บ่ เซาซื่อๆ ยำไปยำมาเซาซื่อ มันเหนียวหมด คอตีบ เป็นโรคคอตีบ จั่งซี้แหล้วเฮา เพิ่นจั่งให้พิจารณา คันพิจารณา พ่อแม่เพิ่นว่า คันกินข้าวนั่น บ่ได้จ่มไปสังขโยนะ เพิ่นว่า มันเป็นควายไถนาให้เขา เพิ่นว่า ไปใช้หนี้เขาไถนาให้เขา เพิ่นว่า เป็นควายตู้ เห็นไหม มันเป็นควายธรรมดาเนี่ย ควายตู้มันดื้อตัว กินข้าวในป่า เออ มันยืนซื่อๆ มันอัก มันบ่ไปดอก บักตู้ มันดื้อต่างควายธรรมดาเฮา ตายเป็นควายธรรมดา เพิ่นก็บ่ให้เป็น นี่เป็นควายตู้ เขาในสวนเนี่ย ไล่ฮือๆ ไปข้างๆ หยุดคึก เฮ้ย หน้ามันก็บ่ไปดอก ควายตู้ มันเป็นควายตู้ แล้วผมพูดความจริงให้มันฟัง มันดื้อ มันมีกิเลสตัณหาขึ้นไป มันก็ตายเป็นควาย ก็ขึ้นจากสึกไปเฮ็ดนานำเขาตัวเนี่ย มันเข้าไปเฮ็ดนาให้เขาจริงหรือเปล่า มันเป็นควายตู้ มันเป็นอย่างไร เรื่องของหมู่นี้ล่ะ เรื่องปฏิบัติอย่าจะไปมองขึ้นไกลๆ เรื่องปฏิบัตินี่ บ่ต้องไปอาศัยหยังอ่านหลาย เบิ่งครูบาอาจารย์นั่งหลับตาฟังเทศน์เพิ่นนี่ มันฮู้จักเรื่อง ให้มันเย็นเฮานี่ กิเลสกองอาญะอยู่นำเฮา มันอยู่บ่อนใดดอก เห็นชัดในสิ่งทั้งหลายเนี่ย มันพิจารณา ไปสังขโยนิโส ปิณฑาปาตัง ยะถา อัสสะมะยา คันมันลืมยามมื้อแลงก็อย่าเอาอีก อัสสะมะยา วันนี้ อย่าให้ลืมมื้อนั้น อันเวลาฉันบ่ลืม ลืม เวลาเอามาฉันมันลืม ยามมื้อแลงมาก็ให้พิจารณาทวนกลับ อย่าให้มันลืม ให้มันติดต่อกัน ให้มันเห็นเป็นอย่างนั้น ระวัง ให้พิจารณาจังซั่น คันบ่ได้พิจารณาอย่างนี้ โอ้ย ดีมันดี มันพากินของแลงตัว มันเป็นคนตู้มันดื้ออย่างตัว ลองเบิ่งบ่เชื่อ ลามน้ำมันเรื่อยๆ ไปถึงมุ่น เรื่องขบ เรื่องฉัน เรื่องการนุ่งห่มทั้งหลายเหล่านี้แหละ เพิ่นให้เป็นคนมักน้อยมักบาง อย่าให้มักมาก อย่ามักโอ้มักโถง มันจั่งสำบาย มันจั่งสงบ เป็นทางดำเนินของมรรคที่ไปสู่ความสงบระงับ ให้เข้าใจในการบิณฑบาต การรับบาตร บ่แม่นว่ามันสิถือพระวินัยจนเก่ง มันมีสติ ถ้าบางคนว่า โอ้ย เฮ็ดพระวินัยทุกข์เกินไป ละเอียดเกินไป บ่แม่นจั่งซั้น พระวินัยนี่เฮาบ่ได้ว่าจั่งซั้น พระวินัยนี่เป็นเหตุให้เฮามีสติทุกอย่าง ทุกครั้ง ทุกคราว ทุกเวลา มีสติ สตินั่นกันเป็นบ้าเฮา คันเฮาบ่มีสติ นาทีหนึ่งก็เป็นบ้านาทีหนึ่ง 2 นาทีก็เป็นบ้า 2 นาที ให้เรามีความรู้สึกอยู่ ตื่นอยู่ รู้อยู่จั่งซั้น เนี่ย เพิ่นจึงวัดพระวินัยขึ้น เนี่ย พระวินัยจั่งซั้นจั่งซี้เรื่อย เพิ่นให้เรามีสติ ถ้ามีสติแล้ว พระวินัยบ่ต้องไปเรียนหลายหรอก มันมี มันรู้จัก พระวินัยก็ดี ธรรมะก็ดี เพิ่นบัญญัติออกจากจิตบริสุทธิ์ เพิ่นบ่ได้ไปเขียนมาจากไสดอก ตำรา เป็นคำสั่งสอนของพระพุทธเจ้า ตัดออกจากจิตใจของเพิ่นนี่ สมัยหนังสือมันจึงถูกแต่งหลาย สมัยนี้ ถูกแต่งไปตามอารมณ์ คนสนุกดิ้นรน คนมีกิเลสตัณหาก็แต่งไปตามเรื่อง แต่งไปก็ถูกกิเลสตัณหา ถูกราคะโทสะไปเนี่ย แบบตำราทุกอย่างเนี่ยมันอยาก ตำราเสียก็มี หนังสือนี่ ถ้าเราบ่ฮู้จักธรรมะคำสั่งสอนของพระพุทธเจ้าแน่นอนแล้วอะ มันสิบ่ได้ ถ้าเรารู้จักคำสั่งสอนของพระอย่างแท้จริง มันสิมีตำราหยังก็ซ่างมัน มันสิโกหกเฮาบ่ได้จักอย่าง คนก็โกหกเฮาบ่ได้ ในทางพุทธศาสนานี่ เช่นตัวอย่าง เฮาฮู้จักบักขามป้อม บักส้มมอ อย่างแน่นอน บ่ต้องสงสัยนี่ ในวันนั้นเขาเอาบักขามป้อมแน่ บักส้มมอแน่ บักพุทราแน่ มังคุดแน่ ลำไยแน่ มาปนเขาในอันหนึ่ง ให้เขาไปเลือกเอานี่ เฮาสิฮู้จักเบิด อันนี้มันเป็นหมากพุทรา อันนี้มันเป็นหมากขามป้อม อันนั้นมันเป็นมังคุด อันนี้มันเป็นลำไย อันนี้มันเป็นเงาะ เรารู้จักขามป้อม ส้มมอตามจริง เฮาสิจับถืกหมากขามป้อม ส้มมอ มังคุด ลำไย มันสิสองตะบุงก็ซ่างมัน เราบ่เอามัน เพราะเรารู้จัก นี่ต้องเป็นจั่งซี้ ตัดสินใจเจ้าของจั่งซั้น เรื่องปฏิบัติธรรมะก็ต้องเป็นจั่งซั้น เรื่องความสงบระงับมันอยู่นี่ ฉะนั้นพวกเฮาทั้งหลายปีนี้ เข้าพรรษาแยกย้ายกันอยู่ พากันตั้งอกตั้งใจประพฤติปฏิบัติ มันบ่รู้ทางอื่นหรอก มันดูในจิตเฮานี่แหละ ปฏิบัติ ดูนำกัน อย่าไปถือกันหลาย อย่าไปฮักกันหลาย มันนั่งขัดจะได้ คนอยู่นำกัน อย่าไปคุยกัน อย่าไปส่งสุมกันเด้อ เพิ่นแฮงมักจะได้มัน แฮงเว้ากัน แฮงคุยกัน แฮงอันนั้น สารพัดอย่าง มันเป็นจั่งใด มันขาดสติ มันบ่มีสติ มันจึงเป็นจั่งซั้น ปฏิบัติบ่เป็น ปฏิบัติบ่เป็น ครูบาอาจารย์เพิ่นเบิ่งเฮาก็ฮู้จักดอก แล้วเราสิฮู้จักว่าคนในหมู่เฮานี่นะ มีพระองค์หนึ่งหรือเณรองค์หนึ่งเนี่ย อยู่ในหมู่ฝูงเฮานี่ ชอบเดินจงกรม ชอบนั่งสมาธิ ชอบพูดน้อย แต่ว่าพูดที่พอดี บ่ชอบติดต่อนั่นก็แล้วไป แล้วก็มีจิตใจหน้าตาเบิกบาน องค์นั้นสำคัญอยู่แล้ว ไปเบิ่งการเดินจงกรม ไปเบิ่งนั่งสมาธิ ไปเบิ่งการไปการมา มีการสังวรสำรวม เพิ่นว่าอยู่นำกรรมฐาน บ่ได้ไปดูทางอื่น ยามใดก็เป็นจั่งซั้น ยามเช้าก็เป็นจั่งซั้น ยามแลงอยู่ในหมู่หลายเพิ่นก็เป็นของเพิ่นอยู่จั่งซั้น ปฏิปทาอันนี้มีอยู่เสมอแล้วนั่นน่ะ สำคัญ ดูจั่งซี้ก็ได้ดอก ดูนอกๆ นี่ให้เฮาเข้าใจ คันคนมีความสำรวม มีความเคารพ มีความภาวนาอยู่ในจิตเจ้าของ มันจะต้องเป็นจั่งซั้นอยู่แล้ว นั่น อันนี้ให้โอวาทในเวลาที่เฮาสิจะจากกันไปจำพรรษาทุกๆ คน ให้พากันจดจำไว้ ยกปีนี้ สังฆาธิการเนี่ย ยกการปฏิบัติขึ้นมาใหม่ สมาธิเราอ่อนที่สุด ทั้งพระทั้งเณรและทั้งญาติโยมเฮาเนี่ย แม่นแต่ญาติโยมเฮาแฮ่งฮ้าย ให้นั่งสมาธิเนี่ย ปานนั่งขวยมดดิ้นไฟเนี่ย เอานั่งสมาธิ หาวนอนง่าย กิเลสมันมาโลด แต่เฮาคือกัน คันว่าสินั่งสมาธิ เอ้า มื้อวันพระเด้อ ว่าซั่น ห้วย เดี๋ยวนี้มันห่างไกล มื้อวันพระเป็นวันพิเศษ วัน 15 ค่ำ วัน 8 ค่ำ ธรรมมันจริงๆ จังๆ กันนะ ธรรมจริงๆ จังๆ มันเป็นมาสิเป็นนั่งให้มันเบิดคืนสอดแจ้ง มันนั่งนี่มันง่วงเดิน เดินบ่ได้ หะกันอยู่กะบ่ต้องปาก ตามความเพียรของไผมันอยู่จั่งซั้น อย่างน้อยเอาได้เฉพาะที่ร่วมกัน ที่ทำร่วมกันให้ได้วัน 8 ค่ำ 15 ค่ำ ให้ทำจั่งซั้น เอาให้หนักให้แน่น ญาติโยมทั้งหลายปีนี้คือกัน เขามาห้ามพูด ในที่ประชุมเฮา ในที่เฮาทำกรรมฐาน น้อยที่สุด เดินไปได้ ย่างไปได้ ให้พิจารณา สูบบุหรี่กินหมาก ให้ไปเกี่ยวอยู่ข้างนอกพู้น สูบอยู่ข้างนอกพู้น บ้านนอกวัด ฝึกไม่ว่าได้ฝึกกะเทื่อนะ พูดถึงเรื่องสมาธินี่ขี้ฮ้ายหลายหลาย เพิ่นว่าสิไปนั่งคืนเดียว บ่คืนเกือบตาย มันเข็ดเนี่ยนั่นบ่ได้ นั่งพอจะ 30 นาทีก็ลุกทำอันนั้นซะ ทำอันนี้ซะ ญาติโยมนี่มาคือกัน ถึงเวลาน่ะ ให้นัดหมายเอาซะ ให้ทำทีละ 30 นาที 25 นาที หยังต่างๆ เอาแต่เฮาสิแยกเอา ให้เป็น ให้ตั้งใจบำเพ็ญ วัน 8 ค่ำ 15 ค่ำ แล้วแต่อุบายของเจ้าอาวาส ถึงคราวอาบน้ำ ก่อนสิอาบน้ำ ให้ทำงานนี่ ให้ทำทุกวันงาน อย่างน้อยเก็บใบไม้ อย่างน้อยเก็บกิ่งไม้ออก ศีลนี่ทำ ศีลน่ะทำ บ่เฮ็ดหลาย เป็นปฏิปทา แต่นอนอยู่ซื่อๆ ว่ามันสิสบาย บ่สบายเด้ อยู่ในวัดพระโฮงคนนี้คือกัน เห็นว่ามันครึมๆ นอน ห้วย ไข้มันมาได้เรียกกินหัวเลย เดี๋ยวนี้ต้องลองมึงดี บ่ได้นอนเว้นหลายๆ ไข้บ่ได้ มื้อนี้เฮาสิประชุมกันแล้วเท่านี้ในมื้อนี้ อยากจะทราบว่านั่น มีบ่อนใดอีกที่ต้องการพระนี่ เขียนมาเบิ่ง วัดใดต้องการพระ เอากระดาษเขียนมา ขนาดต้องการสองรูป สามรูป รูปเดียว เอา เขียนมา บอกมาพร้อม ให้กรรมการเพิ่นเบิ่ง เฮ็ดให้มันแล้วมื้อนี้ พร ลุงตาพรมาบ่นี่ ไหนล่ะ อยู่ทางไหน ทีนี้จะเอาดิ่งไปหัดได้ทีนี้ บ่ได้มักเจ้าของเด้ ให้ได้มักเฮาเด้ ใช่ ไผอีก สิต้องการพระนี่ สำนักใด ผู้ใด เป็นเจ้าอาวาสนี่ ต้องการเท่าไหร่ เพิ่นดีได้หรือบ่ ฮะ จั่งว่าสิเอาอยู่บ่หรือบ่เอาน่ะ ห่วย บ่ฟังแนว ไผอยากได้เท่าใดก็ว่าไปตรงหั้น ได้บ่ได้ก็มีสิจักจั่ว โอ้ย เพิ่น อ้าว แม่นไผอยากได้ว่า ยังพอมาสร้างหมด อยากได้จักองค์ ว่ามาโลดหั่นน่ะ เพิ่นสิพิจารณาเบิ่งหั่นน่ะ คันมีหลายก็ให้หลาย มีน้อยก็ให้น้อย หรือบ่มีก็บ่ให้ตั๊ว ฮะ พระองค์หนึ่งเณรสอง อย่าของมาสร้างเด้อ มันพุทธจังงี้บ่ เอาไปอีก อาจารย์นำไปใส่ เอาอยู่บ่ เอาองค์หนึ่งคือมือมิดแท้ ไปนั่งเพิ่นแบ่งกันเนี่ย เขาน้อยก็เสียวอยู่ว่าได้เด้อ ฮะ เอาไปอีก ว่าได้อีก เขียนไปซื่อๆ ดอก ให้รู้จักว่าวัดใดมันขาดนะ ยังพลังอยู่ได้สมบ่ เอาจะหน่อยดื้อๆ ไปให้ซะหั่น เนี่ยพร บ้านอีหยังอ่ะ บ้านหลัก 80 บ้านหลัก 80 นะ ฮะ เออ ไม่ ใกล้กันนี่เป็นหยัง ก็ขอเป็นคนในวัดตัว ฮะ บ้านคำยายนางนี่มัน เอาเขียนไปโลด 80 ยังผู้ที่น่ะ เออ ว่านำมักเข้านั่นน่ะโลด พระเท่าไหร่ พระจักองค์ เณรจักองค์ เออ เอานำมักกันนะ บางทีสิฟาดรถ 10 ล้อแก่ไปให้ บ่มีคนเลี้ยงเด้อ บ้านเคยอึดพานี่ เอาให้หลายๆ นี่ก็ดีแล้ว เบิดแล้วบ่ ยังผู้ที่มาบ่ หรือเมื่อแล้ว เนี่ย เบิดอ่ะ เออ ฮะ ว่าไง จัก 80 กับวัดยังผู้ที่อีกตัว เออ ลงแล้ว ที่จริงเสียงไม่ออก ว่าหลัก 80 บ้านยังผู้ที่น่ะ มันคำยายนางกับบ้านหนึ่ง หลัก 80 กับอันหนึ่ง อยู่ใกล้กันเนี่ยสักหน่อย เออ ข้อยโดยสงสัย สงสัยบัดเนี่ยนี่ ก็บัดบ่เคยปฏิบัติอยู่ใกล้ๆ อาตมานี่แล้ว บ้านก็เป็นบ้านฮ้างอยู่หั่น เอาพระวัดอยู่ เอาพระนี่ไปอยู่หั่น พระนี่ไปปฏิบัติ บ่ค่อยฮู้จักกันเรื่องราวกันนี่โลด เป็นของยาก ยากสู่บ้านเคยมานี่ เข้าใจแต่คนสองสามคน ยาก ยาก การเฮ็ดจังซั่น ประเพณีจังซี่จังซั่น ขัดกัน ขวางกัน บ่ดึงตึงนั่งเฮ็ดได้โดด โดด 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 เพ่ไปฮอดสมภารวัด เจ้าคณะตำบลพุ้นเบิด แจ้งอยู่หรอก มันบ่ถึงที่มัน แง่บ่ถึงผงมัน ทอบ่ถึงน้ำ เออ คันเจ้าอยากบวชก็สิไปบวชอยู่นำหมู่นั่น คันสิไปทำอุโบสถก็สิไปทำนำเขาหมู่นั่น มันบ่ได้จังซั่น เออ มันสิไปค้นใส่คือเก่ามันหั่นแหล้ว บัดนำพุทธีหมู่นี่ อาตมาก็เบิ่งอยู่ดอก เป็นหยังคือบ่ให้ มันฝืด เรื่องมันฝืดมันมีอยู่หั่นน่ะ คันไปแล้วก็ไปทำอุโบสถกับวัดนั่นวัดนี่ อันนี้อันนั่น ไปจังซั่นน่ะ แต่มันเพิ่นห้ามต่อพระพุทธเจ้าเฮานั่น ผู้หนึ่งเฮ็ดตัวหนึ่ง ผู้หนึ่งเฮ็ดตัวหนึ่ง ก็เสื่อมทราม ดึงดูดกันเข้าไปเรื่อยเข้าไป เดี๋ยวจะเอาพระใส่มาทำอุโบสถนำ เดี๋ยวไปทำอุโบสถกับผู้ใดก็ไป มันบ่แม่นจังซั่น มันเสียหาย คันว่าเฮาบ่ไปว่าซั่นก็ เจ้าคณะตำบลมันคือสิเก่งแท้หนอ พระกรรมฐานนี่ เพราะว่ามันบ่เข้าใจกันจังซั่น จังว่าข้อยปื๊ดปื๊ด เรื่องหมู่นี้ มันเป็นอันตรายมาสู่บ่อนนั่นน่ะ ทางเหนือพุ้นเขาก็ยังมานิมนต์ไปเอาพระลงมาอีก เขาเดินขบวนอยู่พุ้นเดียว เพราะความบ่เข้าใจกัน เจ้าคณะอำเภอ เจ้าคณะจังหวัดนี่ อาตมามาอยู่มันรอดตายมันได้อยู่นี่ มาอยู่บ่อนเดียว บ่แม่นสิอันนั้นนี่ คันสิไปอยู่นี่ คันสิไปเฮ็ดนำพระวัดบ้าน เขาเฮ็ดจังได๋ก็เฮ็ดไปนำเขาจังซั่น ไปทำอุโบสถใส่ก็ไปนำเขาจังซั่น มันบ่แม่นเด้ หมู่สงฆ์ทั้งหลายนี่รังเกียจ รังเกียจ ถ้าอยากไปบวชก็ไปบวชเด้อมื้อนั่นล่ะ จักอิหยังก็ยุกก็ยุยเอามาเปื้อนมาเปื้อกันเข้า มันโดดบ่เป็นเรื่องเป็นราวเด้อ พระสงฆ์รังเกียจเฮ็ดจังซั่น มันเสีย มันบ่เจริญ เนี่ย ผู้ที่เนี่ยก็คือกันนั่นน่ะ หมู่สงฆ์ก็เบิ่งอยู่ จังว่ามันเป็นจังซั่น เป็นคนที่บ่ฮู้เรื่องฮู้ราว บ่ฮู้พระธรรมวินัยหยัง เฮ็ดไปตามเรื่องของเพิ่นนั่นแหล้ว จั่งว่ามันอยู่พอปานนั้น แต่ว่าให้มันเจริญ เจริญ มันเจริญบ่ได้ ข้อยก็เบิ่งพออยู่น่ะ พระที่เพิ่นสิบริหารบ่ได้ เพิ่นก็ไปบ่เป็น มันบ่เกิดประโยชน์ มันขวาง มื้อนี้สิเว้าแจ้งๆ ให้ฟังสักหน่อย หลวงพ่อที่บ่อยู่ ถ้าแม่นมื้อนี้ว่าสิเว้ามื้อนี้ติ ฮะ ว้าย มันสิมาเลือกกินจั่งซั่นบ่ กระดอกกระเดี้ย มันบ่ได้จั่งซั่น จั่งว่ามันเป็นจั่งซั่นแล้ว หมู่เจ้าจั่งใดแต่ฟ้า แต่ฟ้าจั่งใดก็อยากได้ จั่งใดก็อยากได้เนี่ย มันมีเครื่องวัดเครื่องตวงอยู่หั่น ข้อยทำมาแล้วเรื่องหมู่นี้หลายสิบปีแล้ว มันแน่นอนแล้ว เฮ็ดมานี่จึงมันเป็นมาจั่งซี้ สิไปกินร่วมกัน ไปฉันร่วมกัน ไปทำอุโบสถร่วมกันต่างๆ จั่งซั่น มันบ่ได้ เอ้า มันบ่ได้ เสียหาย ไม่กระโดดมา เอาพระวัดบ้านมาอยู่ จักมาแต่ไส เอาพระกินกัญชากินฝิ่นมาแต่ไสก็จัก พอออกเห็นแต่ผ้าดังๆ เอามาใส่กันไปหั่นแหละ อันนึงก็กระดอก ฉันจั่งหั้นสองเทื่อสามเทื่อ ตั้งแต่กินข้าวแลงไปนำกันซ้ำก็มีบ่จัก ของคนบ่มีความวินัยจั่งซั่นเดี๋ยวเอาไป เอาไปจั่งซั่นเดี๋ยวพอออกนั่นบ่ได้หัวซ่านี่ แม่นแต่แฮ่งบ่ได้อยู่นำ บ่ได้ติดตาม บ่ได้เข้าใจ บางทีก็พอออก แม่ออก เข้าใจจั่งใดพระซื่อๆ บ่ฮู้จักพระ บ่ฮู้จักเรื่องของพระอย่างแท้จริงนั่นน่ะ ลางเทื่อไปนี่ก็พระก็ไปเฮ็ดอย่างหนึ่งซะ บ่พอใจญาติโยมซะ อิหยังสารพัดอย่าง อาตมาก็พอฮู้จัก วัดฮ้างเป็นหยังมันจั่งฮ้างนี่ ก็พอฮู้จักอยู่ ไปคันเก็บบักม่วงมาในกะต่า คันสิเอาเลือกเสีย มันเอาหน่วยดีมันถิ่มดอก เขาสิเอาหน่วยมันเน่าเคิ่งหนึ่งกลางหนึ่งเบิดถิ่ม ฮู้จักอยู่ดอก หังมาเว้าอยู่ ฮู้จักอยู่ในใจอยู่นี่ล่ะ ฮู้จักอยู่ดอก เรื่องคนที่บ่ได้สนทนาศึกษากัน มันสิเข้าใจกันหลายปานใด มันบ่มีบ่อนเดียว มันมีหลายบ่อนอยู่นี่ เดี๋ยวนี้ อันที่มาบ่เห็นเนี่ยก็ โอ้ย อยากได้นำเพิ่นแน่ ปฏิบัติคือเพิ่นนี่ อยากได้ อยากได้ไปคืออยากได้พระซื่อๆ หั่น อันสิ่งที่ให้เป็นพระนั่นเนี่ย มันโดดยากเนี่ย มันขัด แต่อาตมาก็ขัดใจอาตมาอยู่เดี๋ยวนี้ มักซื่อๆ ดอก จั่งเฮ็ดนำเพิ่นพระพุทธเจ้า นี่แต่แนวบ่มัก ฉันคนเดียวเนี่ย อาตมาก็บ่มัก อยากกินหลายๆ เทื่อพุ้น กินยามมื้อแลงพุ้นเนี่ย คันมักเจ้าของนี่ มันนั่งเคารพเพิ่นซื่อๆ นี่ อยากไปเที่ยวไสก็จะไป เฮ็ดจั่งซี้ก็บ่มัก มันบ่คักเนาะ ยามเขานิมนต์ฉันข้าวป่าภาษาป่าโพ โพงมนำกัน มันกินแกงมันฮ้อนพุ้นแล้ว มันน้ำใจเจ้าของนี่ มันนั่งเคารพพระพุทธเจ้านี่แล้ว มันบ่มักดอก อาตมาก็ดี อันเฮ็ดหมู่นี้ มันนั่งมีศรัทธา ว่ามันแม่น ว่ามันถูก จั่งเฮ็ด อันพอออกเขาจะมาเห็นซื่อๆ ว่า โอ้ย อยากได้เด้ เขาว่า มันยากเจ้าของ เพิ่นก็เบิ่งคือกันนั่นแหละ เพิ่นเฮ็ดนากับดินนี่ มันพอเป็นเฮ็ดนางามบ่น้อ ดินบ่นี่เฮ็ดสวนงามบ่น้อ เพิ่นก็เบิ่งอยู่หั่นแหล้ว มันพอเฮ็ดนาได้ เขาก็เฮ็ดนา ชาวนา ชาวสวนเนี่ย บ่อนเฮ็ดสวน เพิ่นก็เฮ็ดสวน จั่งซั่นเว้ย จั่งว่า อยากเถียงก็บ่ออก เถียงเคิ่งๆ กลางๆ มันเถียงบ่คัก มื้อนี้ว่าสิเถียงให้มันเบิด มื้อนี้ ยังผู้ที่เพิ่นบ่อยู่ซ้ำ เว้าน้อยๆ เล็กๆ มันก็บ่ฮู้ซ่าน เว้าให้มันฮู้จักเรื่องมันจริงๆ ซะ เรื่องวัดป่านี่ดีบ่ดีนะ มีพระ มีญาติโยมมาเข้าวัดป่าจั่งซี้ จักคนหนึ่งสองคนเนี่ย บ่แม่นเว้าบ้านหมู่เจ้านี่ เว้าบ้านอื่นที่มันเคยเป็นมา อยู่ยาก พุ้นกรรมฐาน หอนี่เด้อ ฐานนี่เด้อ พระกู พระมึง อันนั้น อันนี้ ทั้งพระกัน มาอีหยังเนี่ย ยังบ่ไปหากรรมฐาน ตายมึงก็พระวัดป่าพุ้นเด้อ มาสวดกุศลาให้เมือง มันโดดบุญกัน คนบ่เข้าใจกัน มันบุญ เว้าในคราวที่มันเป็นมา ดอกบ่แม่นบ้านหมู่เฮาดอก มันเป็นไปจั่งซั่น ถ้าวันโทนำสายวิทย์อาตมาหันมาจั่งหั้นเนี่ย พาบ้านบ่ได้ จงออกหัวสวน พายจิบเข้า พระพรหมใหญ่ตุ่ม อย่างเขาเห็น ยองๆ มา เพิ่นมาเบิ่งบ่อนสุมงัวเขาไว้เอาโลด เนี่ย จั่งซั่น ดีบ่ดีนั่นไปนั่นมาได้ มันบ่ได้ใจเขาหลาย นี่ เขาเอาไฟมาจูดกระต๊อบพระไหม้หมด เนี่ย เขาสิว่ามันกันไฟได้หรือจั่งใดบุญ กรรมฐานนี่มันสิดีแท้ สิจูดเบิ่งไฟสิบ่ไหม้บ่ สิว่าจั่งซั่นบ่จักเนาะ จะเอามาจูดเบิ่งเนาะ มันบ่แม่นกันไฟจั่งซั่นเด้พ่อ แม่นเอาหยังมาฆ่ากันตายเด้ พระ มันสิไปกันฟืนกันไฟจั่งซั่นเด้ เอาไฟมาจูดมันก็ไหม้เบิดแล้ว มันสิยังอีหยังหมู่น่ะ บ่จักไฟบ่ แต่เผาพระพุทธเจ้าก็ยังไหม้เว้ย เผาน้ำมันก็ยังฮ้อนนี่ ไปเฮ็ดแต่มันเรื่องมันบ่เข้าใจกันนี่สำคัญหลายอยู่ เอ้า พระเฮายังเหลือหลายบัดเดียว เอ้า จัดไปใส่เบิ่ง มา อ่าน พระจักองค์จัดเบิ่ง 27 ทั้งหมด 27 ทั้งหมดในรอบ เออ นั่นแหละ เออ เณรหยังก็ซ่างมันเถาะ อยู่เทิงพระเทิงหยัง เทิงบ่ทันได้บวช สิได้บวชอยู่นี่นะ เออ ม่วนสิมันพอเหมาะพองาม มันก็สิแก่พอให้เกี่ยวหนึ่งเบิดนั่นน่ะ มื้อนี้ผู้หนึ่งว่าเขาบวชเนี่ย มื้อนี้บ่ทันมีอิหยังไปจะบวช นี่ คือว่า คือบวชวัดอื่นพุ้น บวชวัดอื่นมันก็ยังยากอยู่แน่บัดนี้ จับมาบวชกลางคืนอิหยังก็บ่ทันมีนี่ มันอยากบวชเดี๋ยวนี้ เพราะซั่น โอ้ย นี่ คือบวชวัดอื่นพุ้น มันเป็นของสิง่ายปานนั้น เว้านำคนเห็นจอกเขา จอกเขาเลย ไอ้นี่ อันนี้ได้ เครียดก็ซ่างน่ะ ตัวบ่เครียดนี่เขาก็เอาหรอก ผู้ที่เครียดคนนั้นเป็นทุกข์คนน่ะ บ่สมควรเลย ก่อนเป็นนาคก็บ่ทันได้หัด บ่ทันได้จัดอิหยังซ้ำ ว่าเคยเข้าวัดบ่แล้ว ว่าซั่น ห้วย แล้วมัน เอาผ้าแดงเข้าในบ้านโดดแล้ว มันสิอยู่จั่งซั่น มันเป็นจั่งซั่นเด้พ่อ คันขี้ฮ้ายก็ฟังความหมู่ก็ไค เอาพระดีๆ ไปสอน มันขี้ฮ้ายก็เฮ็ดอืดๆ ไผจะไปอยู่นำเนี่ย เพิ่นก็หนีเท่านั้น เอาพระดีๆ ไปเฮ็ดแน่ เพราะว่ามันเป็นจั่งซั่นนี่ก็ คันว่าขี้ฮ้ายก็หมู่เว้าก็ฟังแน่ ก็ไค พระดีๆ เพิ่นก็สิไปสอนกัน เฮ็ดอยู่คือเก่าอยู่หั่นจั่งซั่น มันถิ่มไปหั่นแล้วสิเฮ็ดจั่งใดเนี่ย ฮ้ายก็ซ่างมัน มันฮ้ายไปต่อไปที่เท่านี้ มันมาต่อนี่ โรคระบาดนี่ ตัดไปไว้นี่ เออ จั่งว่าบ่ได้ปล่อยไปนี่ ปล่อยไปเตี้ยม่วนมันเป็นนั่น ก็มีพระ 28 นี่ แล้วก็มีเณร เอา คัดออกเบิ่งนั่น นี่ท่านนำจะได้หลายปานใดนั่น องค์หนึ่ง เอาเขียนออก ลบออก องค์หนึ่ง องค์ยังพระทุกเณร เออ เอา ไผอีก ไผอีก เนี่ยพอมาสร้าง เนี่ยพอมาสร้างเนี่ยมันเป็นขี้ได้นี่เนาะ ขี้จะมาบ่สร้างนี่เนาะ คนฟังบ่คักบ่เสกบ่ซื่อบ่ดีได้นี่ เนี่ยพอมาสร้างเนี่ย ซื่อดีตัว มันเป็นขี้อะ นี่ก็คือกันเนี่ย เที่ยวไปเที่ยวมา เหมือนกุดเชียงนี้ กุดเชียงนี้อยู่หั่นเนี่ย ก็เลยไปอยู่จนได้ ว่าสิไปสอนให้มันได้คักๆ เป็นตัวขึ้น พี่จังบ่มีลูกศิษย์พวกคนใดเพิ่นว่า มันต่างของเพิ่นทั้งเสียได้หมู่นี้ ปีนี้บ่มีผู้บวชตั้งแต่คนบ่ นั่น ฮะ ที่มีข้าราชการอยู่ เป็นหยังเขาจังมาบวชเนาะ คือจังบ้านใหญ่บ้านโตอยู่ อันนี้คือซ้ำไปเลี้ยงกุตา นี่พอได้อยู่เนาะ พระเณรเนาะ ตื่นมื้อเช้ามาก็ไปเลี้ยงกุตาเนี่ย ไปปรารถนาให้ผลมันดี จักดีบ่ดี ก็เฮ็ด เฮ็ดจั่งซั่น บ่ได้เข้าใจไปทางไหนจั่งซั่น คันสิเอาพระจั่งซั่น มันก็พอแต่มันบ่เกิดประโยชน์จั่งหวะ เออ จะให้มันมีส่ำดีกว่า เนี่ย ยังผู้ศีลก็ยังได้ทั้งกลางพุ้น ยังจักองค์ ฮะ เน้นเด้ พวกพระคันตุกะอันนี้มีจักองค์หั่น ยังบ่ทันได้เอาเข้าสำนักนำหมู่ ฮะ ห้าองค์บ่ ไผแหน่ เขามารวมๆ กันวางนี่บ่ รวมกันวางนี่ก็น่าเห็นหน้าเห็นตาบ่ก่อนน่ะ มาจังได๋หั่นน่ะ สมหาร หลายชั้นจะได้พอเลย เอาละ เอา สอบสวน มันไผเป็นผู้สอบสวน ทุกคนได้สอบสวนแล้วบ่ มื้อนี้มาถึงบ่ได้มื้อนี้ เฮ็ดจังได๋ล่ะ แต่สังเกตว่าก็สิอยู่นำผู้คน อยู่ เราคนอยู่หั่น มาอยู่นำหลายเดือนแล้วบ่พวก นี่ไม่ได้ ผมมาเดือน 3 ครับ อ๋อ มาแต่ไส คนนั้นเอง ฮะ จันทบุรี ยังพอคำหล้าเลย ตั้งใจอย่างนั้น นั่นก็มาถึงนี่แล้ว มันถูกเขาออก เอาล่วงไปอีกน่ะ ได้ 7 ปีพุ่นนี่เขาตัวไปนี่ นั่น เห็นบ่ ปันนกเจ้ามันมาตัวเอาอันปลาเข็งเนี่ย มันขอนๆ คุ้นๆ เนี่ย มันก็มาว่าที่แหละ คนหนึ่งมันก็ตาสวะพอแห้งเลยเนาะ ห้วย เจ้าเสียมาอยู่อีหยัง น้ำฮ้อนๆ น้ำน้อยๆ เท่านี้ น้ำขุ่นๆ เท่านี้ มื้อใดมันสิแห้งอยู่นี่ มดก็กินตาเจ้าเท่านั้นตัว ไปอยู่นำข่อย ข่อยสิพาไปว่าซั่น บ่อนพุ่นมันบึงบ่อ มันน้ำขวบแล้งขวบใจ มีทางล่องลอยสบาย ปลาเข็งก็ม่วนแล้วเนาะ ของอยู่ในน้ำขอดๆ โอ้ย ก็ไปแล้ว ขอบคุณแล้ว คันสิเอาไปว่าซั่น สิไปจังได๋ บ่มีก็ มันไปบ่ยากดอก ปีกของข้าพระมี เพิ่นว่าปากค่อยๆ คาบ ก็บินไปวางใส่หนองหั่นก็มาดอก เอาก็เอาที่ของคนหิวพอแฮงนะเว้ย พอแต่คาบปุ๊บ มันเวิ้นขึ้นไปย่างขึ้นนะบ่ มันน่ะบ่เอาไปหนองน้ำเย็นๆ ดีๆ นะบ่ มันไปฉีกกินอยู่พุ้น เนี่ย นี่คือกันเนี่ย คันสิมาเอารับรองเบิดทุกแนวน่ะ จนได้ว่า นี่สิเอาไปหน้าพอ บ่ให้ก็เอา ว่าเนี่ย โอ้ย จะมาขอข้อยซั่นน่ะ เอาไปโลด คันว่าบ่ให้ก็เอานี่ ข้อยว่าเขาเมานี่เด้ ตัวมัน เอาไปโลด ไปตัว คาบปลาเข็งเวิ้นขึ้นไปย่างขึ้นนี่ ไปเขาก็สับหูสับตาพอแฮง นั่น ดีบ่ดีเขาสิจับเข้าคุกซะพุ้นเลยแม่ นี่ เป็นจังซี่นี่ บาดนี้ก็หลบมาแล้ว บาดบ่อยู่บนเพิ่งน่ะ มาอีก จังซั่นเนี่ย นี่มันเป็นจังซั่น ทำนองจังซั่น คันสิไปนำ โอ้ย บ่มีผู้ดูแลวัดวาอารามเขาเลย ปัจจัยทานไม่หลุดเบิด บ่มีคนเข้าวัดเข้าวา ไผก็บ่นแซวแซวหาญาทานเนี่ย เพิ่นซั่นนี่ก็ไม้เหง้าเหง้าทนตัว ให้มันเป็นคือกะปูน่ะ เอาปลาเข็งยังกะปูตัวหนึ่งที่บาด มาลองเอากะปูอีก บ่ไปเว้ยเพิ่นนี่ คันไปก็ให้ข้อยเอาคาบ ม้อยคาบว่าซั่นเพิ่นว่า กะปูให้ข้อยคาบคอเจ้านี่ ข้อยจังสิไป บ่เชื่อใจนี่ นกเจ้าว่ากูสิสู้ได้อยู่นะ ซ้ำนี่เพิ่นว่า ปั๊มมัน คาบขึ้นไปย่างกะปูบ่ว่างเลยเด้ บ่ว่างคอนกเจ้าน่ะ เห็นบ่มันฮ้องมันบอกเดี๋ยวกอกกอกกอก กะปูฟาดมันแต่ก่อน ชิดไปได้ก็บอก นั่น ต้องจำเป็นต้องเอากะปูมาปล่อยบนเก่ามัน แม่นบ่ล่ะครับ กันตัวเพิ่น ปัญหามันมีหลายแนวตัว อัน อยากให้พระเจ้าพระสงฆ์ ให้ญาติให้โยมให้มันเป็นไป จะแม่นอยากให้ บ่แม่นบ่อยากให้เลย